안녕하세요, 해피게임 중입니다. 엄청나게 잠수를 탄 이후 절대 동상 안 올렸지만 오늘 올릴 겁니다. 바로 하나도 안 올립니다. 정말 감성적이다. 저는 안 올려요. 어쨌든 오늘 푸나폼 한 1시간 예상됩니다. 30분 예상됩니다. 어쨌든 오늘은 무편집본입니다. 비빔 모드 푸나폼 비빔 설명 그냥 대충 되겠다. 이거 하드 모두 다 깰 겁니다. 오늘. 보라색으로 돼 있는 거 좀 그거 하는 거. 보라색은 약간 업데이트된 거. 특히 엄마가 장인 어쨌든 업데이트됐습니다. 아줌마가 바로 가죠. 자 일단은 갑시다. 제가 조금 잘하는 거죠. 솔직히 위티 노말 깼으면 잘하는 거야. 못 깼어. 깼습니다. 안 깼어. 생각했어요. 노말. 좀 더 어렵게 비빔모드를 해봤습니다. 비빔 모드가 조금 더 어려운데 딱히 일라한테 신경 쓸 거 없죠. 빰비프 나는 있어 나도 아 그리고 내가 뭘 말하려고 했지? 자 저희 아직 게스트 이름이 게스트로 정해져 있지 않습니다. 그러니까 공식 이름은 게스트라 할까요? 그게 좀 좋은 것 같네요. 에이드? 에이드 그래 마시기 좋겠건. 이질라우 진짜로. 쏘꾸 좋아. 에이드씨 조용히 하세요. 마셔버리기 전에. 띠띠빠 이질라우 이야우. 솔직히 이 아저씨는 그거 뭐냐 좀 쉽죠? 자 이제 막이 났습니다. 네 우리 에이드님의 전화가 맞으면 바로 손절해버립니다. 손절. 집중감 하겠습니다. 아 쉣. 잠깐만요. 의자를 고정해서 더 힘을 내겠습니다. 두 개 나온다. 비빔 모드에서. 비빔 모드는 처음부터 마지막 어렵죠.
문제는 마지막 센파입니다. 아이고야. 오케이. 일라 클리어. 일레를 클리어 했다고? 1 위크 클리어. 위크. 워크가 아니라 위크. 아이고야. 귀엽네. 아, 내가 제일 싫어하는 거 나왔어. 아이고야. 아씨. 이오라로 점수 채우는 구간. 뭐야 밑에 킬모션 왜 이래? 아 역시 스키다 펌프는 내가 예전부터 잘못해서 스푸키즈 이 녀석들 듀엣으로 부르지 마라 이 자식들아. 아이고 야 처참하다. 아이고야. 아이고야. 귀엽게도 생겼다. 근데 문제가 듀엣이다. 에에 아이오 아이 근데 얘네는 좋은 게 1화까지밖에 없어요. 레몬 때문에 내가 영어를 못해서. 하지마 봄 하려고. 아이고야. 솔직히 1화가 제일 쉬워요 스푸키드에서. 얘들은 1화가 더 쉬운 것 같아요. 모드에서 좀 더 어렵거든요. 약간 아까 더블 나오는 거 보죠. 원래 더블 절대 안 나와요. 미스 10개 안 남겼다. 나오잖아 더. 절대 안 나와. 자 다음 피코 갑시다. 피코는 마지막 노래가 듀엣이 너무 좋죠. 이거 괜찮은 사람. 근데 솔직히 장인어른보다 이 사람이 더 쉬운 것 같아. 이 스피커는 자꾸 어디서 나오는 거야? 뒤에 열차가 지나가네. 아 노래 너무 좋아 이거.
어머야 중국 개 연타 있었어. 뭐야 이. 비웃었다. 형아 형아가 너무. 나 왜 이렇게 키가 작은 거지? 피코도 키가 작네. 3, 2, 1, go! 삐로빠미 삐로빠미 삐로빠미. 피코는 왜 저렇게 오렌지 얼굴이야? 아 그래도 위티 노말 경도 꼈으면 이 정도는 해야지. 가끔 한 개씩 나는 거죠. 에이드 씨. 아이고야. 비빔 모드 왜 진작 안 했을까 할 정도 어려운 모드인데. 그냥 우리는 맞네. 전 이거 빨리 모든 걸 다 깨고 킹피스 레벨업 하러 가야 됩니다. 이번 해봐요. 비코는 목소리가 여러 개인가 봐. 튜토리얼 너무 쉬워서 안 합니다. 우와. 아유. 3, 2, 1, go! 총 들지 마. 여기 총기 금지 국가야. 다른 나라로 가실래요? 총기 들고 싶으면? 역시 빠른 게 좋아. 목소리가 10개네? 피코야, 너 총 2개였어. 지금까지 한 번도 안 아웃됐습니다. 노래 좋아요. 와 저번에 근데 병맛 전쟁이 500조회수를. 그래? 와우. 왜? 조용히? 에이드씨 조용히 하세요. 이제부터 고퀄 모드가 시작됩니다. 자 이제 여기부터 이 아줌마의 이 연출이 달라요. 탁. 못생기고 건치가 맑은 애들이 나왔다. 영미스인데요. 박자만 잘 맞추면 돼요 이거. 뒤에 씨 많습니다 근데. 한데 비비 모드에서 다르지. 이 사람 안경이 너무 새까맣는데?
갑자기 말이 없어졌죠. 이게 스나포만 말이 없어지게 됩니다. 몇 박자씩 놓치고 있는데 막을 내린다. 자, 27미스 30미스만 안 넘기자. 미스 따위 상관없습니다. 3, 2, 1, go! 든뜨든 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 에에아 오임. 잠시 말없이 방송을 했습니다. 아, 저기 뒤에 노을 예쁘네. 근데 왜 차 위에서 대결하는 건지 모르겠네. 하필이면 왜 차 위야? 그러게. 과자 먹는 소리가 들리네. 아이고야. 힘들다. 노래 한 곡 다 이분이거든요. 이걸 할아버지도 볼 거 아니야. 할아버지를 언급했다. 여기 세계 사람들은 목소리가 여러 개인가 봐요. 자, 마지막 노래죠. 자, 여기도 액션씬 나옵니다. 노을이졌군. 3, 2, 1, 네, 액션씬 방금 끝입니다. 다 모자 썼고. 엄청난 속도 헥스만큼. 저 목도리 했습니다. 이 노래 진짜 빨라요. 이 비밀몬에 더 힘든 거예요. 아, 손에 땀 지네. 아, 나왔다. 아, 나 센즈랑 똑같은 패턴 이거 싫어 되게. 와우, 끝. 와우, 시몬스. 그래, 레몬 데모까지 해야 와, 엄마가 깼으면 다. 이건 제가 자신 있습니다. 아, 레몬데몬이요? 네, 여기 나옵니다. 3, 2, 1, go! 잠깐만요. 하도 맞겠지 뭐. 맞네.
원래 처음 노래는 느린 게 국룰이. 마트에 뭐 좀 사려 가려다가 이 아줌마 아저씨가 총 들고 위협하는 거 보고 와서 싸운다. 물론 랩으로. 처음엔 중복을 눌렀어야 되는 줄 알았는데. 삐뽀빰바레 삐뽀 삐뽀빰바레 삐뽀 삐뽀 삐뽀. 저기 레몬데몬도 있죠. 저기 센터 모자 쓰고. 이쁘다. 아우 생각도 하기 싫다. 아 생각해서 집중도가 떨어졌어서. 가짜 꼬였다. 오케이. 웃지마! 기분 나빠. 개 못해하면서 웃는 거야. 그래. 어? 응. 3, 2, 1, go! 야, 좀만 파트가 좀 더 빠른 것 같네. 갑자기 말수가 줄었어. 아, 이거 곧 끝난 다음에 무서운 거 나오니까. 무섭다보다는 깐놀이죠. 노래는 완전 크리스마스네. 자, 다음 놀랍니다 이제. 쉣! 아이씨. 싫어 저거. 이거 맨날 적응 안 돼. 아이드님 그리고 조용히 하세요. 저기 옆 팔 보인다. 아이고야, 얼마만에 보는 거냐 이게. 이거 노래 느려서 싫다. 가사가 있지만 해석은 안 하겠습니다. 잔인한 거예요. 해석하고 싶으면 해석해도 되세요. 쟤는 모자만 썼네. 유일하게 쟤만 성우가 있어. 쟤는 이빨이 왜 이렇게 많아? Soak your hands in freezing water, watching as the skin gets softer. See your bones, your progress, snow, drop the
be alone. Get the piece of your ways and set your mind. And take a peek inside your head and find the world inside. Cutting a thousand slices of bacon till golden brown. Fill you with spices. Serve two friends around. Turn the heat on high and we'll reduce your 목소리 좋은데. boy, little boyfriend. Grundy 보이프렌드 만들었어. 오케이 끝. 이딴 건 무서운 거 안 나와요. 자 드디어 마지막이죠. 마지막 맞네. 아이고야. 근데 이게 비디오 게임인데 저희가 비디오 게임 안에 들어가서 아주 그냥 요렇게저렇게 싸우는 겁니다. 픽셀, 나도 픽셀, 쟤도 픽셀, 다 픽셀. 이 화면 적응한대. 맞아 맞아. 제 이름이 센파이입니다. 앤 되어 있는데 제가 영어 능력이 안 돼서 스킵. 다른 동영상 찾아보시면 될 것 같습니다. 밤하늘이네 예쁘네. 아 오빠. 오케이 한 개밖에 오빠가 안 났어. 오케이 이제 못생겨집니다. 하나 둘 셋 얍. 오케이 버트 그러나밖에 못 들었어요 저. 내 뒤에 있는 애들도 이상하죠. 저는 이런 애 제일 좋아요. 원하는데 그치? 소리가 노래가 좋다고. 첼로는 노래가 명곡이지 않죠. 이것만 깨면 킹피스 랩업 한다. 킹피스 랩업이 이제 280이어서 새로운 건 삼가서 그래도 열배 1000스탯 씻었으니까 다행이야. 우리 그림자들이 잡아줄 거야. 아이고 이게 순차적으로 점점 많아져요. 없어. 어디에? 어이구야. 오케이. 마지막에 위험했어. 너무 간당. 아, 어. 좋네. 좋네. 오. 오 마이 갓. 무섭게 생겼다. 저 처음에 이거 모드인 줄 알았어요. 너무 모드 같아서요.
근데 솔직히 두 번째가 제일 어렵고 이거 쉬워요. 저 잘하는 거 중복입니다. 중복 이렇게 딱 하는 거. 아 물론 이것도 기본적으로 할 줄 알아요. 이것만 깨면 방종하겠습니다. 아이고야. 그림자가 잘 표현하셨네. 비비모드 링크 남겨둘 테니까 한번 해보세요. 초보분들은 그냥 푸나폼 링크 줄게요. 만약에 여기서 모두 다 하들 계시면 중복도 해보세요. 이거 여기 미스 게이지까지 나와서 좀 좋아요. 언제 미스가 42개 되는지 모르겠지만요. 오케이. 오. 네, 이렇게 모든 것을 다 켰습니다. 없어요. 아닌데요. 어쨌든 오늘은 비비모드 하드 모두 다 깨기 종합 세트를 했고 이제 푸나폼 비비모드고 네 어쨌든 그래서 이제부터 이제 푸나폼 링크랑 비비모드 링크 남겨둘 테니까 비비모드 못하겠다. 어쨌든 한번 깔아서 해보시는 걸 추천합니다. 그럼 빠이.